బ్లూ లాక్ ఒక స్పోర్ట్స్ బేస్డ్ యానిమే అని చెప్పొచ్చు. ఫుట్బాల్. రెగ్యులర్గా ఒక స్పోర్ట్స్ బేస్డ్ యానిమే అంటే అందరూ ఏం ఎక్స్పెక్ట్ చేస్తారు? ఫ్రెండ్షిప్, టీమ్ ఎఫోర్ట్, అందరూ కలిసిమెలిసి ఆడతారు అనుకుంటాం. నాట్ ఓన్లీ ఫుట్బాల్, ఏ గేమ్ అయినా సరే ప్లేయర్స్ అందరూ ఒకరినొకరు ఎంకరేజ్ చేసుకుంటూ టీమ్ ఎఫోర్ట్తో గేమ్ ఆడతారు. ఫర్ ఎగ్జాంపుల్ మన క్రికెట్లో ఎలాంటి సిచ్యువేషన్ అయినా సరే ఏ ఈగో అనేది ఉండదు, అందరూ కలిసిమెలిసి ఆడతారు. మీరు ఏ స్పోర్ట్స్ బేస్డ్ యానిమే చూసుకున్నా సేమ్ ఇదే ఫార్మాట్ ఉంటుంది. కానీ బ్లూ లాక్ ఈజ్ డిఫరెంట్. నో స్పోర్ట్స్మెన్షిప్, నో కైండ్నెస్, నో ఫ్రెండ్షిప్, తొక్క తోలు ఇవేమీ ఉండవు. ఓన్లీ ఈగో. ప్లేయర్స్ అందరూ ఒక బ్యాటిల్ ఫీల్డ్లో ఉన్నట్టు ఒకరితో ఒకరు పోటీ పడుతూ ఆడతారు, ఈవెన్ ఇఫ్ దే ఆర్ సేమ్ టీమ్. ఇంకా ఈ యానిమే ప్లాట్ వచ్చేసి బ్లూ లాక్ అనే ఒక ప్రాజెక్ట్లో జపాన్లోనే 300 బెస్ట్ ఫుట్బాల్ స్ట్రైకర్స్ని సెలెక్ట్ చేస్తారు. యాక్చువల్గా ఫుట్బాల్ అంటే స్ట్రైకర్స్, గోల్ కీపర్స్, మిడ్ ఫీల్డర్స్, ఫార్వర్డ్ ప్లేయర్స్ ఉంటారు. కానీ ఈ బ్లూ లాక్లో అందరూ స్ట్రైకర్సే ఉంటారు. ఫీల్డ్లో అందరూ స్ట్రైకర్సే ఉంటారు. బ్లూ లాక్ మెయిన్ థీమే అది. జపాన్లోనే మోస్ట్ పవర్ఫుల్ అండ్ ఈగోయిస్టిక్ స్ట్రైకర్ని తయారు చేయాలని. ఇంకా మన మెయిన్ క్యారెక్టర్ ఈ 300 స్ట్రైకర్స్లో ఒకడు, ఇసాగి యోయిచి. బ్లూ లాక్లో క్యారెక్టర్ డెవలప్మెంట్ చాలా బాగుంటుంది. ఈ 300 స్ట్రైకర్స్కి ఒక్కో ప్లేయర్కి ఒక్కో స్పెషల్ ఎబిలిటీ ఉంటుంది. బ్లూ లాక్లో డిఫరెంట్ లెవెల్స్ ఉంటాయి. ఈ లెవెల్స్ అన్ని దాటుకొని చివరికి గెలిచేది ఓన్లీ 1 ప్లేయర్. 300 ప్లేయర్స్లో ఓన్లీ 1 ప్లేయర్ గెలుస్తాడు. ఇంకా ఈ డిఫరెంట్ లెవెల్స్లో ఎలిమినేట్ అయిన ప్లేయర్ ఇంకా వాళ్ళ లైఫ్లో ఫుట్బాల్ ఆడనివ్వరు. విచ్ మీన్స్ ఇట్స్ అన్ ఎండ్ టు దర్ కెరీర్. ఆల్ 300 ప్లేయర్స్కి ఒకే ఒక్క డ్రీమ్, జపాన్ తరపున నేషనల్స్ ఆడాలని. మరి మన మెయిన్ క్యారెక్టర్ బెస్ట్ స్ట్రైకర్ అవుతాడా లేదా ఎలిమినేట్ అయిపోతాడా అనేది మీరు యానిమే చూసి తెలుసుకోవచ్చు. ఈ బ్లూ లాక్ ని మాంగా ఫ్యాన్స్ చాలా హైగా రేట్ చేస్తున్నారు. చైన్సా మ్యాన్, బ్లీచ్ లాంటి బిగ్ యానిమేస్ ఉన్నా సరే బ్లూ లాక్ క్రేజ్ ఏం మాత్రం తగ్గలేదు. ఆల్రెడీ బ్లూ లాక్ సీజన్ 2 అండ్ ఒక మూవీ కూడా అనౌన్స్ చేశారు. మీరు ఇప్పటి వరకు బ్లూ లాక్ చూడలేదంటే ఖచ్చితంగా చూడండి. వన్ ఆఫ్ ద బెస్ట్ యానిమే. ఇట్స్ గోయింగ్ టు బి ది వన్ ఆఫ్ ద బెస్ట్ స్పోర్ట్స్ యానిమే. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.